浜中さん、やっぱり不安定な時代に翻弄されたということで、人生にどんな影響があったのか教えていただけますか？で最初につまずきまして、やっぱ僕らの学生時代っていうのは、いい大学へ行って、いい会社に入って、で20代ぐらいに結婚して子供を産んでみたいな、もうゴールが本当にはっきりしてたんですよ。でそれからずれたらちょっと落ちこぼれっていうか、そういう価値観に染まってましたね。やっぱ就職活動の時の経験が結構大きかったですか、人生の中では。そうですね、もう僕はまだ何十社って落ちたんですけど、友達とかは何百社と落ちて、やっぱ答えるたびに自分の価値観っていうか、この社会にいらないんだみたいな、だんだん思ってきちゃうんですよね。当時の就活は厳しかったですか？はい、そうですね。やっぱり大学院まで出ても全然就職がなくて、コンビニのアルバイトしかなかったっていう友達もざらにいましたし、수백 군데에서 떨어졌다는 말은 과장이 아니었습니다. 리크루트웍스 연구소가 해마다 내는 대졸 구인배율은 1991년 졸업생 기준으로 거의 3배에 가까웠습니다. 졸업생 1명 앞에 일자리가 3씩 놓여있던 시절이죠. 그 배율이 2000년 졸업생에서 1배 아래로 내려앉습니다. 조사가 시작된 뒤 지금까지 일자리가 졸업생보다 적었던 해는 그 한 해뿐이었습니다. 하마나카 씨가 사회로 나온 시점이 정확히 그 바닥이었고요. 2025년 봄 졸업생의 취업률은 98%였습니다. 나라도 제도도 그대로인데 어느 해에 문을 두드렸느냐가 인생을 갈랐던 겁니다. これはやっぱ努力しても報われない、何のために働くのかと書いてありますが、その時のことをどんなお気持ちでしたか？そうですね、この努力しても報われないっていうのも、本当に仕事ばかりの時間してて、やっぱりアルバイトでも雇ってくれた感謝っていうのが出てきて、もうすごい働いて、でその時にたまたま友達からちょっとチャットがあったんですね。ちょっとお話できるみたいな。でそれを僕は仕事にかまけて無視しちゃったんですよ。そしたら次の週その友達が亡くなっちゃって、でその時に仕事ってなんだろうみたいな、すごい迷って引きこもりになりましたね。人生立ち止まった感がありまして、この時にでいろんな内省ができたのは、ある意味良かったかなっていう感覚はあります。 저 이야기가 한 사람의 사정으로만 끝나지 않는 이유가 있습니다. 일본 정부는 2019년에 취업 빙하기 세대 지원 프로그램을 만들면서 3년 안에 이 세대의 정규직을 30만 명 늘리겠다는 목표를 내걸었습니다. 그로부터 5년이 지난 2024년 말, 내각관방이 내놓은 자료를 보면 원치 않게 비정규직으로 일하는 사람은 35만 명으로 11만 명 줄었습니다. 그런데 같은 기간 일을 아예 하지 않는 무업자는 3만 명 늘어 44만 명이 됐습니다. 일자리로 끌어낸 사람이 있는 한편 노동시장 바깥으로 더 밀려난 사람도 있었다는 뜻이죠. 하마나카 씨가 겪은 그 멈춤이 통계에서는 44만이라는 숫자로 남아있습니다. 山田さん、この30年が社会とか私たちにの生活価値観にどんな影響を及ぼしたのでしょう？そうですね、やはり一番大きいのは格差だと思うんですよ。いろんな意味で格差が拡大していった、それも将来に対する希望が持てるような仕事につけた人とつけない人の格差が広がってきた時代だと思うんですね。もちろん30年の間で失われたっていうのは、日本経済が世界から置いてきぼりにされて1990年、皆様は多分小さかったと思うんですけども、90年の時はジャパンアズナンバーワンというか、アメリカよりも1人当たり GDP が高かったのが、今はもうアメリカの半分、韓国や台湾にも追い抜かれてしまったぐらいに停滞しているっていうのはあるんですけれども、それは格差が広がったからなんですよね。야마다 교수가 든 숫자를 하나씩 맞춰봤습니다. 1990년 일본의 1인당 국내 총생산이 미국보다 높았다는 건 사실이었습니다. 일본은 2000년 무렵까지 작은 나라들을 빼면 사실상 세계 1위였습니다. 한국과 대만에 추월당했다는 것도 맞았습니다. 국제통화기금 집계로 일본은 2022년에 한국에, 2024년에는 대만에 자리를 내줬습니다. 2024년 기준으로 세 나라는 모두 3만 3천에서 3만 4천 달러 사이에 몰려 있었습니다. 격차가 크게 벌어졌다기보다 순서가 바뀐 것에 가깝습니다. 30년 동안 일본이 제자리에 서 있는 사이 옆에서 걸어오던 나라들이 따라붙은 겁니다. チャンスとか機会が本当この30年間失われて、それにスポッていった人、もう能力がね本当に
能力ある人もいるんですよ。でも能力関係なしに本当この時代に生まれた人はことごとくそのチャンスさえ与えられなかったっていうのがすごい大きな問題になっている。そうですよね。まさにそのチャンスの格差というか、日本ってやり直しが効きにくい社会なんですよね、制度的に。1990年まで全員が希望すれば正社員として就職できる時代だったらそれでもよかったんですけれども、そうじゃないと、正社員になっちゃった人は逆に安心してしまってそこに安住してしまう、逆にそうなれなかった人はいくら頑張ってもなかなか上に上がれないっていうような。 야마다 교수가 말한 다시 시작하기 어려운 사회는 두 갈래로 나타납니다. 하나는 고용입니다. 총무성 노동력 조사를 보면 2024년 일본의 비정규직 비율은 36%대. 일하는 사람 10명 가운데 거의 넷입니다. 한번 이쪽으로 들어서면 정규직으로 건너가는 통로가 좁다는 게 핵심이죠. 다른 하나는 가족입니다. 50세까지 한 번도 결혼하지 않은 사람의 비율은 1970년에 남성이 2%에 못 미쳤고 여성도 3% 남짓이었습니다. 그것이 2020년 국세조사에서 남성 28%, 여성 18%가 됐습니다. 50년 만에 남성은 17배 가까이 늘어난 겁니다. 本当にめちゃくちゃ不思議で、どうして新卒がそこまでいいのかっていうのは、そのアメリカだと中途採用が当たり前なんですよ、新卒なんて経験がないから雇ってもらえないっていう人が多くって、めちゃくちゃ大学出たのに経験値ないから雇ってもらえ、でも新卒のじゃあどうしたら仕事探せるのっていうところからみんなつまずくんですよ、でだから頭使うじゃないですか、どうやったら経験詰めるのみたいな、っていうのがあって、中途の方が絶対経験値がある人の方が優遇されるんですけど、どうして日本ってそもそも終身雇用があってこう新卒の方が良しとされるんですか。なんかそれが工業社会にあまりにも成功しちゃったからだと思うんですよね。工業社会ってちょっとずつ仕事を覚えていってだんだんと複雑な仕事になるっていうような、世界だったわけじゃないですか。ただこの30年改善できなかった要因は山田先生、このやっぱあんまりリスクを一切取らなかったことを指摘されているんですよね。そうですね、この前のリクルートの調査見たんですけれども、日本は就職正社員になった人が一番勉強しない国なんですよね。さっきおっしゃってましたよね。仕事しなくなったって話。仕事というか、いわゆる仕事以外でも自分のキャリアをアップするための自己研鑽を日本っていうのは一番しない国になっちゃったんですよね。 가장 공부하지 않는 나라라는 말, 출처를 찾아봤습니다. 리크루트 조사라고 하셨는데 확인해보니 퍼솔 종합연구소가 2019년에 아시아 태평양 14개 나라와 지역에서 실시한 조사였습니다. 회사 밖에서 아무런 학습도 하지 않는다는 응답이 일본은 46%로 14곳 가운데 가장 높았습니다. 2위인 뉴질랜드와의 차이가 24%포인트니 근소한 1위가 아니라 압도적인 1위였죠. 관리직이 되고 싶다는 응답도 21%로 최하위였습니다. 일본의 신졸 일괄 채용은 고도 성장기인 1960년대에 자리를 잡았습니다. 회사가 뽑아서 처음부터 가르치는 구조라면 개인이 따로 준비할 이유는 크지 않았던 겁니다. いわゆる日本、経済の構造が基本的に情報産業とかサービス業に変わっている時に、日本ではそういう優秀な人の労働移動があんまり起きなかったんですよね。多分アメリカやヨーロッパではいわゆる情報産業とか文化産業とかサービス金融サービス産業に、人材が移っていたのが、日本はそこが、年功序列新卒一括のために、ショックが2006年なんですけど、やっぱ世代が新しいね、その鍋つねオールド勢力対新しい IT 勢力だって言った時にバーンと潰されて、時の堀江さんが30歳ぐらい、なのでなんか新しい就職氷河期世代の新しい経済ができると思ったらパコンと頭潰されちゃったなっていうのがね、僕の世代の記憶ですね。 방금 나온 라이브 도어 사건은 2006년 1월 16일 도쿄지검 특수부의 강제 수사로 시작됐습니다. 시가총액 1조엔까지 커졌던 회사가 한 주 만에 무너졌고 호리에 씨는 당시 33이었습니다. 인재가 새 산업으로 옮겨가지 않았다는 지적은 임금에서 확인됩니다. 경제협력개발기구 집계로 일본의 평균 임금 순위는 1991년 13번째에서 2021년 24번째로 내려갔습니다. 1991년을 100으로 놓으면 30년 뒤 일본은 거의 그대로였고 한국은 190이었습니다. 순위가 뒤집힌 해는 2013년이었고요. 사람이 옮겨가지 않으면 임금도 오르지 않는다는 것을 두 나라의 곡선이 나란히 보여줍니다. その20年前の話じゃないですか、今その不幸をみんなで共有しなくてもよくないですかと思うんですけど、それどう思われますか、浜中さんは。知る必要はないかなって思います。知らない方がいいかなって思います。知るのがダメとは思わないんですけど、それよりか今良くなったよね、結果としてっ
っていうことと、そのロスジェネ世代って今もすごい困ってる世代かどうかっていうのの解決かなと。あそこから得て逆にすごく強くなったこととか逆にありますかね、今の世代の方よりの強みといいますか。浜永さんいかがでしょう。そうですね。ある意味その分別ついたっていうか、自分の力ではどうしようもないことがあるんだなっていうことを学んで、まあそれは周りから見たら諦めというふうに見えるかもしれないですけど、一種の悟りそこは結構丸く考えるようになったかなと思いましたね。こういうのが積み重なってパワー自体が全体として減っていくのかもですね。世の中的にはまあ明るいとは言えなかったと思うんですが、一方で幸福度は高かったんですよ幸ね。福度は平成を通じて平均的に上がってるんですよね。どうでのでしょう。特に一番幸福度が高いのはどんな調査見ても20代女性ですよね。20代女性が幸福度も生活満足度も一番高いです。いつの時代もってことですか。まあ平成を通じてですね。じゃあ年を取ると幸福度減るってことですか。30歳40歳。50代の男性が一番幸福度低いです。世の中のこう雰囲気みたいなものと自分たちの幸福度っていうのはそんなに関係しないっていうこと。 어두운 시대였는데 행복도는 올랐다. 오늘 이야기에서 가장 어긋나 보이는 대목이라 자료를 찾아봤습니다. 내각부의 만족도, 생활의 질 조사를 보면 여성이 남성보다 생활 만족도가 높았습니다. 젊은 층과 고령층이 높은 반면 40대에서 60대 초반이 가장 낮았고요. 남녀 차이와 중년의 저점은 확인됐지만 20대 여성이 가장 높다고 못 박은 자료는 찾지 못했습니다. 그래도 방향은 맞았습니다. 나라의 성적표와 개인의 체감은 따로 움직인다는 것이죠. 앞에서 하마나카 씨가 둥글게 생각하게 됐다고 한 말과 이 통계는 같은 곳을 가리키고 있는지도 모릅니다. この先失われた30年を40年50年にしないために最後こう大事になることってどんなことだと思いますか。やっぱり何度も言われているように雇用なり家族制度でやり直しができるような社会にしていく、それが一番だと思うんですよ。 오늘 나온 이야기를 한 줄로 묶기는 어렵습니다. 누군가는 기회 자체를 받지 못했다고 했고 누군가는 그래도 지금은 나아졌다고 했습니다. 나라의 순위가 내려가는 동안에도 사람들의 만족도는 올라갔으니 두 말이 다 사실일 수 있습니다. 잃어버린 30년이 무엇을 가리키는지는 그 안에 서 있던 사람마다 다를 겁니다. 다음에도 일본의 진짜 모습을 가져오겠습니다.